హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ వీడియో అందరికి ఉపయోగపడిద్ది అనుకుంటున్నాను. ఇది అసలే వర్షాకాలం కదండి. కొంచెం తడిచినా మనకి జలుబు, దగ్గు, హెడేక్, బాడీ పెయిన్స్, ఫీవర్ అనేవి కామన్గా వస్తూ ఉంటాయి. అది కాక ఇది పాండమిక్ టైం కదండి. కొంచెం జలుబు చేసినా, జ్వరం వచ్చినా, బాడీ పెయిన్స్ ఉన్నా మనం కోవిడ్ ఏమో అని భయపడుతూ ఉంటున్నాం. ఇప్పుడు ఈ ఒక్క పౌడర్ ఉంటే చాలండి, మనకి జలుబు చేసినా, దగ్గొచ్చినా, లోపల కప్పం ఉన్నా, ఫీవర్ ఉన్నా, బాడీ పెయిన్స్ ఉన్నా వితిన్ సెకండ్స్లో మనకి రిలీఫ్ అనేది వస్తుందన్నమాట. ఈ ఇంగ్రీడియంట్స్ అనేవి అందరి ఇళ్ళల్లో కామన్గా ఉంటున్నాయండి. ఇప్పుడు వీటన్నిటిని పౌడర్ చేసుకుని స్టోర్ చేసుకుంటే చాలు, మనకి ఎప్పుడు కావాలంటే అప్పుడు యూస్ చేసుకోవచ్చు. నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. మనకు కావాల్సిన ఇంగ్రీడియంట్స్ అండి: యాలక్కాయలు, దాల్చిన చెక్క, లవంగాలు, సోంపు, తులసి ఆకులు, తులసి గింజలండి, జాజికాయ, సొంటి, మిరియాలు అండ్ లాస్ట్ అండ్ ఫైనల్ జాపత్రి అండి. ఓవరాల్ 10 ఇంగ్రీడియంట్స్ అండి. ఈ 10 ఇంగ్రీడియంట్స్ని 10 గ్రామ్స్ లెక్కన తీసుకోవాలన్నమాట. ఈక్వల్ అమౌంట్లో తీసుకోవాలి. ఈక్వల్ అమౌంట్లో తీసుకున్నాం కదండి ఇంగ్రీడియంట్స్. అవన్నీ ఒక ప్యాన్లో వేసుకుని ఆయిల్ వేసుకోకుండా ఒక 5 మినిట్స్ ఫ్రై చేసుకోవాలన్నమాట. అవి చల్లారిన తర్వాత మిక్సీలో వేసుకొని చాలా మెత్తగా పౌడర్ చేసుకోవాలండి. చేసుకున్న దాన్ని ఏదైనా కంటైనర్లో మనము స్టోర్ చేసుకోవచ్చు అనమాట. ఆ పౌడర్ని 1 గ్లాస్ పాలల్లో ఒక 1/2 స్పూన్ మాత్రమే వేసుకొని బాయిల్ చేసుకుని తాగండి, వెంటనే రిలీఫ్ వస్తుంది. ఒకసారి ట్రై చేయండి, మీకే అర్థమవుతుంది. నా వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి.